আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই যে ভালা আছো? ও ভালা রে ভাই। কানো কানো ভাই, আমার এই ঝামেলা তো কানো কানো তুমি ভালা আছো? আমি বেটা বিদেশি মানুষ। না, না, বউক্কা, বউক্কা। ইটা আমি বুঝি নি বলছে। না, বউক্কা, বউক্কা, বউক্কা। আপনে বিদেশি অউক্কা আর দেশি অউক্কা, ইগু বড় বিষয় না। বড় বিষয় অইলো আপনে আমরার ভাই। আপনে আমার রক্তর ছাড়াইবার নায়, বুঝছইন নি? আপনার রক্ত আমার রক্ত সমান রক্ত, লাল। আপনার রক্ত লাল, আমার রক্ত লাল, আমরা এক গুষ্টির রক্ত। আপনে ইনো আইছইন, আপনার তো অত বড় বিচার শেষ করলাম কিলা? এই বদরুল, কও, নয়া করি কিতা অইছে? ঘটনা তো আপনারা জানোইন, তাইন আমার বড় ভাই, আপনারা আরো চাইরবার বিচার করলা তান লগে। দূর বেটা, দূর। এই, তুই তো শাহ গফিয়ার ঘরো উঠান গফিয়াবি। কত মাত মাতছ নে? নয়া ঘটনা কিতা করছো, অখান কও। চাচাজি, হ্যাঁ? তারে জিগাইলে আপনে হাছা কথা পাইতা না। এ অইলো মিনমিনা শয়তান। আপনে অউ পক্ষর জবানবন্দি হুনিলাউক্কা। অন থাকি বারাই আইবো মূল বিষয়টা। ইগু তো আরো বড় শয়তান। ইগু তো আরো বড় শয়তান। মাথা না করিয়া দোতে বুঝছইন নি ভাইসাব। এ তো মনে করলো মাতে কম আর দোতে বেশি। এই করে তুই ক, তুই শুরু কর। ভাইসাব, আমি আর কিতা কইতাম কউক্কা। তার লাগি আমার বউ রাখতে পারি না। 2 মাস অই গেছে, তাই বাপর বাড়ি গেছে। বাপর বাড়ি? পরকিয়া নি বে? ইয়াল্লা, ঘটনা ঘটি গেছে। ও বদরুল, চরিত্র নষ্ট করিলে নি বে? ভাবি মার সমান কি ডাকাতি করলে, হ্যাঁ? আহারে ওয়া কাট্টুশ আলী, জি? তুমার মুখখান বন্ধ করো। ওয়া আকরাম, কওছাইন, তুমার বউ কিতা লাগিয়া তার বাপর বাড়ি গিয়া আটকি গেল? অখান কও। ওই অখান কও, অখান কও। তোর বউরে কিভাবে যন্ত্রণা দে? চিঠিপত্র দিছে নি, না ফোনে কইছে, না ডাইরেক্ট সরাসরি কইছে? কেমনে কইছে কও, সুজা কও, কও। আইজ হুয়া ঠিক করিলিছি তুমার বাড়ি গিয়া। কও। দূর ভাইসাব, আপনারা ইবাদি নিবা না, আপনারা নেগেটিভ চিন্তা করবা না। হে রাইত 2টার সময় আইবো, আইয়া কইবো, "ভাই, ভাত দেও।" সকাল 5টার সময় যায়, আয় রাইত 2টার সময়। ও চাই, ও ওটা বেজারর দাতা, ইটা যাই সইতে পারতা না। তে ভাবি ওটা চাইতাম না, ই মাছ খাই না, হ মাছ খাই, গরু মাংস খাই না, মুরগ খাই, ও ওটা নানান বেজাল। কেনে বে? হেই, বউ তোর নি? হে তিনবার কবুল কইয়া বিয়া করি আনছে। তোর মা বাপে তারে বিয়া করাইছে। হে, তুই দেখি ভাবির গেছে হকল দাবি করিলা। তুই রাইত 2টার সময় আস, সকাল 6টার সময় বারইয়া যাস, চা খাইস না, বিস্কুট খাইস না। তুই খাইলে কি খাইলে না, ইগু আর বেটার বউয়ে দেখতো কেনে বে? হে, একদিন দুই দিন বেলা দেখলো, তুই যন্ত্রণা কিতা লাগি দিরে? তোর যুদি মনো করিলা ইতা অত আবদার অকল থাকে, তুই নিজে বিয়া কর। তোর তো বিয়ার বয়স অই গেছে, বয়স তো গেছে কি তেতলি বার অইয়া, আর কতদিন বাদে যাইতো কি রেলগেট? চাচাজি, এখান কাম করিলউক্কা। অনো তারে চৌকা মুড়া দিলাউক্কা, ঠিক অইযিবো। তুই বিচারি নি, বিচারি চেয়ারো বল। বিচার করিয়া দেখো সিদ্ধান্ত অইবো, মারা লাগলে মারমু। ভাইসাবে কিতা কই? ঠিক আছে, আগে তার মুখর ভাষা সহ দুইজনে হুনো, ওই, হুনিয়া ইটা ফুয়া মনে করলো, ভাইসাব ঠিক করতে মাত্র 3 মিনিট সময় লাগবো। 3 মিনিট। ওটা তো কথা সকাল। আচ্ছা, বিচার মুখ থাকি অত সকালে ইটা আয় না। জি অয়। এই, কেনে করস কো? আপনারা দেখি ইতা গুন্ডামি লাগাইলা নি অখন? বিচারো বইছইন, বিচার করউক্কা। এ? ফুয়া মাতে কিতা বে? এই, এই চুকরা ফুয়া। দাড়ি রাখিছ তো মনে করিস না, তুই আমরা থাকি বড় অই গেছ। এই, আমরা থাকি বড় অইছ মনে, ভাইসাব মাতইন না কেনে কিচ্ছু? আমি কিতা মাততাম? গুন্ডামি কর কিতা? তুই বিচার মানস না? বিচার মানস না? তার একরি দেখরানি, চাচাজি, তার একরি দেখরানি। একরি বন্ধ করিলিমু। এ আকরাম, এক কাম কর। এর চরিত্র নষ্ট অই গেছে। তুমি যে কোনো সময় আরো বড় ধরনের বিপদ আপদে পড়ি যাইতে পারো। ভাইসাব কিতা কই? আমি কিতা কইতাম রে ভাই? আমি বেটা বিদেশি মানুষ, একবার আগেও কইছি, আমি ইতা বুঝি না। না, না, ঠিক আছে, বুঝো না, এবারে উয়া কইন যান। উয়া কইতাম কিতা, তুমি তার বিচারি অকল। তুমি তার তো গরম অইলে অইতো না। না, গরম না, গুন্ডামি ফুয়ার একরি। এখন গুন্ডামি বুলে, গুন্ডামি কিতা রে? ইনে বিচারো বইছি, উচ্চ বাক্য কথা অইবো। তুমার ইখান ধৈর্য ধরা লাগবো। তুমি মিয়া আজকে আসামি মিয়া। আসামি মিয়া, অত কাউটারি করিও না। এক কাম কর, ইগুর লইয়া থাকা ঠিক অইতো না তোর। তুই তোর বউ লইয়া আলাদা থাকা, ইগুরে আলাদা করি দে। এ তার খাও। এই, ভাইসাব, তুমি তার কথা আমারে আলাদা করি লই দে। আলাদা করি দিব, আলাদা করি দিব। বউ ইগু তার, তুমার নায়। তুমি রাইত 2টার সময় আইয়া কইলা, দরজা খুললো, কথা করো, কথা করো। কেনে? কোন কারণে? তুমি অত পাওয়ার পাইলা কোন কারণে? হ্যাঁ? এ তা পাওয়ার তার? আচ্ছা। আচ্ছা মানে, এ বুয়া। তার একরি দেখায়। দেখায় নি? গর্দনাত কিতা তেল অইছে? দেখছইন তো, আপনারা কয়বার ও লগে কয়বার দিলা। হ্যাঁ। তার অউ সমস্যাটা। আপনারারে মানে না, হিনো গিয়া তো আমারে মানবো নি বাড়িত। না, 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 মানতো না। ও বিদায় হে। তুমি এক কাম করো। সুন্দর বিষয় অইলো গাড়ি, হে আলাদা থাকো, তুমি তুমার বাজু থাকো। তুমি আর আপনারা আলাদা করি দেউক্কা ভাই, ইটা। আর আলাদা দিও। আর যদি তুমার ভাতো তারে ভাত খাওয়াইবায়, তে তুমার উপরে খবর আছে, তুমার উপরে খবর আছে। আচ্ছা। তুমি যেখান চাইছো ওখান করিলিছি। চাচির নাম কইয়া গিয়া মসজিদর মাইকো আস্তা পঞ্চায়েতরে জানাই দিলে, আইজ থাকি আমার ভাই আত্রা। অয়, আত্রা। আত্রা। ও ভাই, খাইবো কিলা? হ্যাঁ? খাইবো কিলা? ইতা হুনো, ইতা লাফাঙ্গা ফুয়া। ইতার খানিরও আছে নি? ও বাড়ি, ও বাড়ি, অটলো বটলো খাইয়া, ইতা এবার নাই নি ভাত করিয়া। না বা আকরাম, তে তারে তুমি বিয়া একটা দিয়া দেও। হ্যাঁ, বিয়া। তারে একটা বিয়া না দিলে একটা তার বিয়া হে করো। বাদে বলবো, তুমি মানে বিয়া করাইলা কেনে? না, এটা আমি খাওয়াইতাম পারলাম না। ইটা বড় ভাইর দায়িত্ব। জি না, অনে ইটা নাই। না, চাচি, আমি এখান কথা কই। চাচি তো আরো বড় বড় বিচার কল করছেন, আমি করে আসলাম। ইগু 2 দিন উপাস থাকা বাদে চাচির বাড়িত গিয়া চাচির বাবা আমার বাবা ধরবো। ধরবো। এর বাদে আবার আনিয়া দিমু। বাইন্ডিং চাম তো অইবো। বউ টেবুল ওলা আনিয়া আনজা করি আনিয়া রাখি। এটা তো মাত্র গ্রামর, এটা আমি বুঝলাম না। ও, আপনে বুঝরা না করি তো এর লাগি মনে করলে বেশি না। এই যে নয় রে ভাই, তে সুন্দর করি দিলাই, একটা ফ্যামিলিতে সুন্দর করি দেওয়াটা আমরার দায়িত্ব বিচারি। জি না, পয়লা কড়া জর্দা দেওয়া লাগে, বাদে মনে হলো মিঠা জর্দা দিয়া শেষ করি। আচ্ছা, আচ্ছা, আমি বিয়া যে দিতাম, এখন তারে টানতাম। 2 দিন পরে তার বউ আগে টানা লাগে। হে করে বিয়া করেন, তাকে হে করলে না, না, এখন হে তো তার খাওয়ানি লাগবো। হে করিলে ওকে কান, ডাবল বিয়া। না, না। হ্যাঁ? দূর। আচ্ছা, তে ঠিক আছে, তে আলাদা থাকো তুমি। যাও, 2 4 দিন। ফুয়ার মনে হলো রস নামও করতো না। তে উঠি কইছে। স্যার, জগরও কইলা চা লাগতো না এনে। ও। যাই কে? এই আমার চা খাই নিবা। আপনারা উঠা আপনি। এই, পয়সা দাও, কাটো। পয়সা আনলো, যেখান চাইছো ওখান তো হয়ে গেছে। আলাদা তো করিয়া দিয়েছি। না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর সালাম দেওয়া লাগতো না, টাকা দিলেই। পয়সা? হ্যাঁ। আরো উঠে। আপনার লগে আমার এক জরুরি বিষয় মাততাম আছে না। কিতা রে ভাই? জরুরি বই আলাদা মাততাম আছে না। ও, আমি ফুয়ার বাড়ির মইরে দেখাই দিলাম। আমি তাকে আই, 1 ঘন্টা পরে তুমি তার বাড়িতে আইবে। বাড়িতে, আচ্ছা, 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 আচ্ছা। যাই রে ভাই, হ্যাঁ? জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বেশি গাও দাঁড়ুন না, বিদেশ থেকে আইসে মানুষের কতটা দায় দাবি করবো। বেরিয়ে আছে। ওই, ওই। সমীরর মায় কিতা বেমার কইয়া টেকা খুঁজছে। হ্যাঁ। তাইন 50 না 20 টেকি কইয়া 500 টেকি দিলাইছইন, বেটি যে খুশি অইয়া গেছে। আচ্ছা। এই মিঠা করার হচ্ছে। তোরে কতদিন কইছি না নিবে? এই পেটো হাফ জি রইব বে। কত মিঠা কেনে খাসবে? হে? সাজি, আপনে তো জানোই, আমি খাওয়ার মাঝে এক মিঠাও খাই। তিতা খাইলে তে আরাম পাইলে মনে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, আল্লাহ। বৌমা, ও বৌমা, ও ভাই হোসেন। কিতা অইছে, সাজি? ডাকরা কেনে? কাট্টুশ আলী কই? তাইন তো বারই গেছইন এক বিচারো। ও মাই, দাওয়াই আনাইতাম, একটা টেকাও নাই। এ তো আমার কাছ থনে টেকা 5 লাখ নিল। টেকা নেওয়ার সময় কইল মাসে মাসে খরচপাতি দিব। অনে গো মাই, আমার ঘরো দাওয়াইও নাই, ভাত খাওয়ার পয়সাও নাই, আমরা অনে চলতাম কিলাখান গো মাই? সাজি, আপনারা অত বেসবর কিতার লাগি, হে? আমরা নিজে না খাইয়া, আমার জামাইয়ে না খাইয়া, আপনারারে টেকা দিরা। আপনারার আজকে অখান লাগে, কালকে অখান লাগে, আপনারার আইজ অউখান, কাইল অউখান, হকলতাও তো দিরা। এর বাদে আপনে কিলাখান অউ কথাখান কইলা, তাইন টেকা দিন না, হে? দের গো মাই, ইখান তো আমি না কররাম না, যেলাখান দেওয়ার কথা আছিল, ইলাখান তো দেন না। অখন আমরা চলতাম কিলা? আপনারার লাখান অত বেসবর মানুষ আমার জিন্দেগিতে দেখছি না। আমি হউ সময় তানরে কইছলাম, টেকা ইগুন নেওয়ার দরকার নাই, তাইন আমার মাত হুনছইন না। আমার চাচা, আমার চাচায় কুন্তাও কইতা না। এখন নিয়া কুনু 2 দিন বাদে বাদে আপনারার অউখান, হউখান, অতা, হতা, অততা কিতার লাগি আমি বুঝি না, হে? বৌমা, তুমি গুসা করিও না রে গো। আমরা তো তার লাগাল পাই না, এর লাগি আমি তুমারে ডাকিয়া আনছি। তুমি তারে বুঝাইয়া বলো। জি অয়, আমারে তো রাখছইন আপনারা বুঝাইয়া কওয়ার লাগি, কিন্তু আমি যে আমার জামাইরে বুঝাইতাম, আমার জামাইয়ে দিতা কই থাকি? আমরা খাইরাম না, ফিন্দরাম না, আমি আপনারারে আনিয়া দিরাম, আপনারার আইজ ওষুধ লাগে, কাইল অতা লাগে, কাইল অতা, অত কদাই বেমার কিতার লাগি আপনারার? আমি একটা জিনিস বুঝলাম না, হে? আপনারার সাতেও অয় না, সাতাইশেও অইতো না, খালি আছে বুঝানে, দিতা কই থাকি, কেন আপনারা চাই? আপনারা তো বেসবর মানুষ অকল। এরে, আইও, গোসল করি লইবায়। না, আমি গোসল কররাম না, আমার শরীরটা আজকে ভালা লাগের না, ঠান্ডা ঠান্ডা লাগে। তে খাইলিবায় নে। তো ঘরো কিতা খানি আছে নি? যে খানি আছে, তুমার অইবো। খালি আমার অইবো? না, তো না, আমি খাইরাম না। ইয়া আল্লাহ, ইয়া আল্লাহ। বৌমারে দিলাম কইলাম, আর তাই উল্টা রাগ করিয়া গেল গি। ইয়া আল্লাহ, ইয়া আল্লাহ। কও চাইন কাট্টুশ আলী, কিতা দরকার রে ভাই? তা দরকার বলতে আসলে বুঝছইন নি, ইগু তো মানবিক এক আবদার লইয়া আইছি আপনার কাছে। সপ্তাহ বাদে আপনে আমরার গুষ্টির ভাই, এর বাদে মনে করি আমরার গুষ্টির যারা আছইন, হকল তো বিদেশ বাদেশ। তো আমরা দুইজন লাঠির ভাই ছোটা, ও সুন্দর চাচা আর আমি, আমরাও তো দেশো, আর তো আর কেউ নাই আপনার। অখন ঘটনা অইলো গিয়া, চাচাজির যে অবস্থা, আমরা তো একলাতানি মানুষ, বুঝছইন নি? এর বাদে গেলে শেয়ার ব্যবসাতে এমন ধস নামা নামছে, কুটনুকা কিছু কুলাইতাম পারলাম না। তান তো গেলে আপনার করোনা অই গেছে। কিতা? করোনা অই গেছে। চাচাজির নি? অয়। হাছা কইরা নি তুমি? ও ডম্প তো, কিতা বে? আস্তা এলাকার ডম্প। জি অয়। ই কিতা কও? আমি নিয়া একবার চেক করাই আইছি, পজিটিভ আইছে। চেক করাইছি, পজিটিভ আইছে, এর লাগি মনে করলো, কারণ আমি মনো রাখছি, কই একটা কোন সময় আমি বালা না, চাচাজি মনে করলো, মানে, আটনি কাটনি কাটি গেল, মনে করলো, আমার এক রুগী গেলে, মানে, আমার রুগীতে মানতো না এটা। বুঝছইন না বিষয়টা? চাচাজির তো কুনু বাইচ্চা কাইচ্চা নাই, একমাত্র তুমি দেখাশুনা কররায়। তে একটু বালা রকম দেখাশুনা করিও। আর দেখি আমি যাইমু, দেখি কাইলকে দেখি যাইতাম পারি একবার। জি না, জি না, জি না, জি না, জি না। আপনে লন্ডন থাকি আইছইন, বউ বাইচ্চা অনো থইয়া আইছইন। আপনার যদি এক দুর্ঘটনা ঘটি যায়, কলঙ্কিত তো আমি অইযিমু। তাইন সুস্থ অউকা, চিকিৎসা চলের, বালা অইয়া গেলে বাদে গিয়া দেখবা নে। অনো দেখা দিন না। লাল চাচাজি, অউ যে আগে এখান কথা কইলা, আমার চাচাজিরে যে দেখাশুনা করার লাগি। আপনে ইখানতা কিলা কইলা? হকলতা আপনে জানইন। রাজার হালতে রাখছইন। আমরা তো আরি পড়ি। আমার দেখিয়া হিংসা অয়। চাচার এদিকে অত মায়া, না, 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 এগু করতাম অইবো। বিশ্বাস করতা নায়। আমার তো মনে অইলো শেয়ারর ব্যবসা একবারে ধস নামিয়া গেছে গি। এর বাদে আমি মনে অইলো যত কষ্টর মাঝে থাকি না কেনে, চাচাজির চিকিৎসা, তারা বালা খাইরা নি, ঘুমাইরা নি, ঠিক আছে নি, সব জিনিস আমি দেখাশুনা করা লাগে। বাপ থাকলে তো করলাম নি। জি, জি। বুঝছইন নি? আমি আমার বউরে মনে অইলো অউ ভাবে তানরে বুঝাইয়া তানরে আমি কইছি বুলে, "দেখো, আইজ যদি আমার মা বাপ থাকতা দুনিয়াত, তাইলে তুমি তারার সেবা যত্ন করলায় না, নানি? তাইলে যেহেতু আমার চাচা আছইন আর চাচি আছইন, কয়দিন আর আছে? জি, হ্যাঁ? জি। আপনারা তো হকলে সাহায্য কররা, যে সময় যেটা সাহায্য কররা, আমি মনে অইলো গিয়া তারার গেছে পৌঁছাইরাম বুলে, অউভাবে তুমি জান চলো গো, সুন্দর অইয়া চলো, খাও, ফিন্দো।" আমি মনে অইলো গিয়া পাঞ্জাবি, 6 মাসর মাঝে মনে অইলো গিয়া পাঞ্জাবি লইতাম পারতাম না, ওগু ফিন্দু আটরা। কিন্তু আমার চাচিরে আর চাচিরে সব সময় মনে অইলো গিয়া কাপড় চোপড়, যে সময় যেটা লাগে দিরাম। জি। আপনারা তো সাহায্য কররা। অউ শেয়ার বাজারর ধস নামা বাদে আমার চাচিয়ে কিন্তু পেনাল্টি শুটে গোল খাইলা। অউ এ পাঞ্জাবি অউ। ওই, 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 ওই। আর না অইলে কিন্তু মনে অইলো গিয়া আমি 90 মিনিটও গোল চাইর পাঁচটা করি অভ্যাস। জি। বুঝছইন নি? ইতার লাগি মনে অইলো গিয়া ই 5, 10 হাজার, 20 হাজার আপনারাও সাতাইলাম না। জি। বুঝছইন নি? আচ্ছা, ও তো ঠিক আছে। আমার তেরামিও দেখি মাঝে মাঝে সাহায্য করো। আয়, আয়, বুঝছি, ঠিক আছে রে। আমি তো আর আইছি কদিন ওর, বুঝছো? ও, না, এক সপ্তাহ অই গেছে আপনার ওখানে। এক সপ্তাহ ওর, বুঝলা তো, ভাঙ্গি, যেগুন আনছি, ভাঙ্গি দিছি, আর অনো আছে টেকা, কত আছে? তো 5000 আছে, অগুন চাচিরে চিকিৎসা করা। আর আরো আইবো, আইলে আমি দিমু নে। ই যে রোগ অইছে, এটা তো 5000-র চিকিৎসা না, অখন তো মেইন ঘটনা অইছে কি জানেন? বালা হাসপাতাল নিয়া যদি চিকিৎসা না করাই, বুঝছইন নি? বালা কেবিনো নিতে না রাখি, আর কথা রাখি দিব। মানষে কইবো, "ও তো বাপ থাকলে কিতা করলো নে? ওয়ার্ডে নিয়া ফালাই দিল, মুরব্বি বেটায় করে।" আমরা তো মরছি না। না, এটা ঠিক আছে, ঠিক আছে। আচ্ছা। বুঝছো নি? তারা আমি এলাকায় যোগাযোগ করছি আমি। দরকার লাগে আরবার করবো। ও, বুঝছো? আচ্ছা, ঠিক আছে। ওই, ওই, ওই। টেকা টুকা দেওয়ার জন্য যেটা লাগে আমরা দিমু নে। ওই, ওই। অত চিকিৎসা করবো। না, দরকার থাকা লাগি আমার সাহায্য হলো, লগে যোগাযোগ করো। যোগাযোগ করো, যোগাযোগ করো। গোষ্ঠীর মাঝে এক বেন্দার অইছো। ওই। ওখানে ওই রকম কাটুস, এক বেন্দার অইছো। ও, ওখান চিন্তা করি। বুঝছো নি? ওখান চিন্তা করি, আর না ইচ্ছা করবো, আমি কোন লাভ 10 টেকা চাইলাম আপনার কাছে ফোন দিয়ে। আমি যতবার চাইছি, ওখানে তো সাহায্য লাগে। না, তুমিও চাইতা। তোমারও দাবি আছে আমরা। না, দাবি আছে, আমি চাইনি। আমি চাই না, চাও না। ও। সব সময় চাওয়া লাগবে। ও, তুই একবার বাড়ি মুখে আয়, আচ্ছা, সাহায্য সুস্থ অই যাউগা। বাদে যাইবা নে, বুঝছো নি? ওটাই। আমি দেশি মুরগ, আমার বউয়ে ওই দুই চাইরটা ফালছে আর কি। রান্ধিয়া ভাত খাওয়া না খাইলে কিন্তু আমি আবার কষ্ট অই গেলাম। আমার তো তৌফিক নাই, গরিব মানুষ, বুঝছো নি? আমার বউ আবার ডায়াবেটিস। আচ্ছা, ঠিক আছে, সমস্যা না, খাইমু নে। বুঝছো নি? খাইমু। কেন, এই যে, হ্যাঁ, হ্যাঁ, যাও। এই, যাও। ও আমার এই যে খালি মিঠেও খায়, বুঝছো নি? এ এখন দেখা আমার মিঠা খাই সবাই। আমি না তোমার লাগে বাজার বাদ লন্ডন থেকে এসে চকলেট। আল্লাহ। সাজির হাত খান ধরো, আল্লাহ। এরা না খারাপ চাই। তুমি কিতা আমার ই বাড়িত টিকবার দিবায় নি না দিতায় না, অখান কও। কেনে গো, কিতা অইছে? কিতা অইছে না, অখান কও। তুমি যে সাজির গেছ থাকি 5 লাখ টেকা নিয়া অউ শেয়ার বাজারো হারাইছো, হ্যাঁ? কইছো মাসে মাসে তানে 10,000 টেকা দিবায়। ই টেকার কুচায়, মানে কুচাইতে কুচাইতে আমি তো ইনো সহ্য করতে পারলাম না। তুমি তো যাও গিয়া একটা দেশ মারাও, হ্যাঁ? তুমি তো কুনু খোঁজ খবর রাখো না। ই কুচানি ফাড়ানি মাত তো আমার হুনা লাগে, আমি ইতা সহ্য করতে পারতাম না। চাচিজি, অউ খুসানি কিতা ফুস দি খুসাইন নি না সুলফি দি না জাটা দি? বেশি মাতস না, মিঠা করার হচ্ছে। কিতা কইছি মিয়া তোমারে? খুসাইয়া মাতলা। কিতা? শেয়ার বাজার ডাউন, শেয়ার বাজার মাটির তলে গেছে গি। টেকা কিতা আসমান থাকি নিতাম নি? আমি তো নিছলাম বালার লাগি, আমি তো নিছলাম বালার লাগি। আমার বউরে কেনে খুসাইতা কুনু কারণে, হ্যাঁ? সাজি, কেনে খুসাখুসির মাত মাতো? সাজি, বুঝলাম না বিষয়টা। আপনে, আপনার লাভর লাগি তো আমি নিছলাম টেকা। লাভর লাগি নিছলাম মানে আপনারে লাভ করাই দিতাম। আপনে আমার বউরে খুসাখুসি কিতা মাত মাতো? কিতা মাতো? সাজি মাতো গো। সাজি তো চাচা বালা। তুমিও করো না, হকল তুমি দিবে ঠিক। বাবাজি, তুমি মাথা গরম করিও না রে বা। তুমি যে 5 লাখ টেকা নিছলায় আর কইছলায় মাসে মাসে 10 হাজার করি দিবায়, আসলে ঘটনা অইছে কিতা, আমার ঔষধ, তুমার চাচির ঔষধ, এর মাঝে ঘরো খানি করে কেউ থাকে না, এর লাগিও সব সময় তো তুমারে পাই না রে বা, এর লাগিও বৌমারে কইছলাম তুমারে পাইলে কওয়ার লাগি রে বা। না, ইখান তো কইছইন ঠিক আছে, কিন্তু কথার মাঝে বুলে খুসাখুসি আছে। তে খুসাখুসি আছে না নি তে? চাচিয়ে যে মুখ তেরাই আমার লগে মাতছইন, ইতা আমি তুমারে কিতা কইতাম? তুমারে আমি হউ সময় কইছলাম, মানুষর অত উপকার করাত যাইও না। কেনে ই টেকা ইগুন নিতায়? এমনে দরকার অয় 5-10 হাজার দিলাইতায়। ইগুন নিয়া আমার এখানে মাত হুনাও। বৌমারা অন্যায়, এর মাঝে আমার সাজি সামনে, আর না ঠাস করি একটা থাবা মারলাম মানে গালো, বুঝছো নি? তুমারে মারা অন্যায় নায়। আমার যদি বাপ থাকতা, মা থাকতা, তাইলে তুমি কিতা, তারা যদি মুখ মোড়া মারতা সহ্য করলায় না, নানি? এরা আমার মা বাপর সমান, আমার চাচার বাপ সমান, সমান জিনিস। এ সময় এক কথা কইবা, দরকার লাগলে মারবা, তুমি সহ্য করা লাগবো। সাজি, আমি যে 5 লাখ টেকা নিছলাম, হারাইছলাম কুনানো? আমি খাইবার লাগি নিছলাম নি? তুমার লাভর লাগি নিছলাম, নিয়া শেয়ারো হারাইছি। তুমি নিউজও দেখো না, খবরও দেখো না, এই শেয়ার লইয়া কত মিটিং মিছিল চলে, শেয়ার নামি গেছে ভাই, ওখানে টেকা দেন না, হকলতা শেয়ারে, হকল মানুষর, কত মানুষর ধন সম্পদ দিয়া গেছে। ধস নামি গেছে। ধস নামি গেছে। ধস নামি গেছে। ধস নামি গেছে, এর লাগি মনে করলো কি। এর বাদে তো আমি মহাশো যা পারলাম, আমি খাই না খাই, ইগু বড় বিষয় নায়। আপনার মনে লুকা, তান বহুত জিনিস হকল দায় দাবি থাকে, ইগুন পূরণ না করিয়া, ওতা টেকা বাঁচাইয়া, ইটা তো কইলে তো মাইলে কিন্তু আমার গরো, ওতা টেকা বাঁচাইয়া, এনে মনে লুকা চাচি দি আপনারারে দিলাম, মুখো তো পানি দিলাম। বহুত মানুষ হকল আছে, নিজর ফুয়াইন্তে মা বাপ বুড়া মানুষ অইয়ালে বৃদ্ধাশ্রমো নিয়া দিলার, আমি তো চাচি এখন চালর তলে রাখছি চাচি। যাই হোক, ইখান বড় বিষয় নায়, কিন্তু আপনারা আমার বউর লগে তো ইখান করা ঠিক অর না। আমার ঘরো যে খানি নাই, আমার ঘরো যে বাজার নাই, ইখান দেই মাতো না। বুঝলাম, ইখান কই, ইটা তো তারা বুঝতা নায় গো, শুনা। অখন কিতা করবায়? অখন বুঝের না যদি, আমরা কিতা করবো, আমরা তো তারারে ফালাইতাম পারতাম না। আমি তো ঠেকছি বুঝিয়া, যে বুঝে হে ঠেকে বিপদি। যাই হোক, আপনার কিতা ঔষধ 2 দিন এনে দিলাম, অখন শেষ নি? ওই রে পুত, শেষ অই গেছে। ইটা তো গায়ে রতিবে না। আইজ আছে খাই। কম মাতো, চাচি। ও টেকাগুন আমার গেছে আছিল। চাইছিলাম আপনারা মানে বৌমারে লইয়া ডাক্তারো যাইতাম। তান দিয়া ডাক্তারো নিরাম না। আপনারা আগে যাউক্কা ডাক্তারো, ও, আমারে নিবায় কিলা? আমারে তো ডাক্তার, আমি মরি যাই বেমারে। না, তুমি মরতায় না, মরতায় না। বাবারে, আমি খুব খুশি অইছি। আমরা না পারলাম ডাক্তারো যাইতাম, ও টেকার লাগি। না দিলে পারলাম আজকাল তুমি হকল খুশি থাকো। বুঝছি। যারে দিবা হে খুশি। ইয়া আল্লাহ, তুমি কিতা লাগাইলা? যে পাইবে খুশি। তুমি কিতা লাগাইলা? চাচি, মনো কিচ্ছু নেই না জান। মনো অয় চাচি দিয়া করে মুখ তেরা করি মাতছো, অঙ্কুর সুখের বড়ি তো সহ্য অর না। কিন্তু মনো আপনারার লাগি মায়া আছে। বুঝছো নি? আর না অইলে ই টেকা আমি দিতাম পারলাম না অনে। সপ্তাহ বাদে তো চাচি কিতা বেচে দিছিলাম। ও দাদা, দাদা, আপনে কেমনে কষ্ট করি ই শরীর লইয়া ডাক্তারো যাইবা? টেকা দিলাউক্কা, আমি প্যারাসিটামল আনিয়া লইবো। ধুর, মুখ বন্ধ কর। আপনারা যেন দরকার লাগে না, ওরা কোনো সমস্যা নাই। আর কিছু বাজার ঘরও আনুকা করো, বুঝছো নি? আর আমার উপরে অভিশাপ দিন না জান। আমি মনে হলো আপনার 5 লাখ, আমার তো 15 লাখ হারাই, এখন তো শেষ, ধস নামি গেছে, শেয়ারর ধস নামি গেছে না, কউক্কা কিতা করতাম? হ্যাঁ, আমরা মনে হলো মিটিং মিছিল করতে করতে কোনোভাবে কোনো কিছু টেকা উদ্ধার করতাম পারলাম না। ও পুত, তোমার শেয়ার হওয়ার ইটা আমি বুঝি না রে বা, আমি খুব খুশি অইছি। আর আল্লাহ টাইম দোয়া করমু, তুমি বাঁচিয়া থাকো, কারণ আমার তো উরুতা মুরুতা নাই রে বা, তুমিও একমাত্র ভরসা। অখন রাখো, আর মাততে সময় খুসাখুসি করি মাতো কেনে, বৌমায় আর কিতাও বুঝে। আপনি তো কম নায়, আপনি তো মাতইন। আবার দেখি। চাচি, মনো কিচ্ছু নিন না, বুঝছো নি? আর যাউক্কা, ডাক্তারো যাউক্কা। আমি লইয়া গেলাম অনে, কিন্তু আমি তো পারলাম না। ও শেয়ারর মিছিল মিটিং যাওয়া লাগে, বুঝছো নি? টেকা কিন্তু দাবি করলাম তো কি, আমরা আন্দোলন করলাম, আন্দোলন করলাম। আও। আল্লাহর ওয়াস্তে কয়দিন আমার সাথে নিতই না যেন। আবার মাতিবি। এই। হ্যালো। আসসালামু আলাইকুম, কনা ভাইসাব। ওয়ালাইকুম আসসালাম। কে? ভাইসাব, আমি তেরা মিয়া কইরাম। আমি তো দেশো আইছি ভাইসাব। হ্যাঁ। ও, তুমি দেশো আইরা দেখি আমারে ফোন দিয়া আইলে না। আখতা ধরি আইলে। ভাইসাব, মনো কুন্তা নিবা না, একটু তাড়াহুড়া করি আইছি আর কি। আমার শাশুড়িরও শরীর খারাপ, বুঝছইন নি? আর ভাইসাব, ই অইছে, ওই যে আমরার সুন্দর খাঁ চাচা আছইন না নি, তানও শরীর খারাপ হুনছি, বুঝছইন নি? ও চাইরাম আপনারে লইয়া গিয়া একটু দেখি কালকে। না, ইখান ঠিক আছে, দেখাত তো যাইতাম, ঠিক আছে, কিন্তু তান নু হুনছি করোনা অই গেছে। করোনা? ভাইসাব, ই না, আসলে তান করোনা নায়। ব্যাপার অইছে, ইটা অইলে মানষে মানে তিলরে তাল বানাই ইটা উড়াইছে, বুঝছইন নি ব্যাপার? ও, এখন ইলা যাওয়াটা সেফ অইবো নি, কওছাইন? আচ্ছা, দেখি, তুমি যখন কইরায়, তে কাইল সকালে যাইমু কিনা একবার। জি আচ্ছা, জি আচ্ছা ভাই। আসসালামু আলাইকুম। করোনা কার অইছে? আরে বাবা, করোনা টরোনা ইতা কুন্তা নায়। ওই যে সুন্দর খাঁ চাচার মাত হুনলাম না, আমরা করোনা অইছে, লন্ডন থাকা অবস্থা। ইতা তো একবারে কামো না। গাঁওর মানুষ তো, এক জরা কুন্তা অইলে 10 জরা ছড়াইবো, অক্টোবর কুন্তা নায়, ইনো ডরাইবার কুন্তা নায়। অখন তুমি যে কইলা কালকে দেখাত যাইতায়, কালকে না আম্মারে দেখাত যাইতাম, আম্মা নু হসপিটাল ভর্তি। আম্মারে তো দেখা লাগে তো আইলামু, আম্মারে তো দেখাত যাইমু। এর আগে দেখিলে, আমরা তো, আমরার গোষ্ঠীর মাঝে একজন অইছইন চাচা, এর মাঝে তো বয়স্ক মানুষ, তানরে দেখিয়া আমরা যাইমু গি আম্মার অনো দেখা। দরকার অয় তুমি অনো কতদিন থাকবায়, সমস্যা কিতা? থাকিয়া আইবায়। তে কালকে দুই জাগাত যাইমু। ও, যাইবায়, যাইবায়। তুমি এক কাজ করো, ও, কাপড় গুছাইলাও, যাও, কাপড় গুছাও। আচ্ছা, তে আমি থুড়া কাপড় রেডি করি। কুকুরে ফোন দিতাম, বসিতে ফোন দিতাম, আইলেও টেকা কইব। চাচাজি, ঘরো আছো নি? ও চাচাজি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ভালা আছো নি রে পুত? ভালা আছি, ভালা। আপনার শরীর ভালা তো? চাচি ভালা আছইন নি? অয় গো মাই ভালা আছি। তুমি ভালা আছো নি? জি, আপনার শরীর ভালা নি? অয় গো মাই। চাচা কই গো? আছইন ঘরো। এখন নরম অই গেছে রে চাচা। ইয়াল্লা। ও পুতাইন, তুমি যে আইছো, আমি খুব খুশি অইছি। আমি তো মনো করছিলাম বোধহয় তুমার তানরে না দেখিয়াউ আমি মরি যাইমু, কিন্তু তুমি যে আইছো, আমি দোয়া করি রে বা আল্লার টাইন। ও কিতা কও চাচা? আমি দেশো আইছি রে বা চাচা, আর তুমারে না দেখিয়া আমি যাইতাম পারমু নি? আর মরতায় কেনে বা? আল্লায় হায়াত দিতা রে বা। আমরা তো চাই আরো দীর্ঘদিন আমরার মাঝে বাঁচিয়া থাকতা। চাচাজি, আপনে ই ঘরো কিতার লাগি? আপনে তো হউ ঘরো থাকার কথা, ইনো কেনে? ওই চাচাজি, তুমার অউ বেমারি শরীর লইয়া তুমি ইনো কেনে থাকতায়? বাবারে, আমরারে যেখানো রাখা অইছে, আমরা তো অনউ থাকমু। আমরা নিরতি মানুষ, আমরার খোঁজ খবর কে লয়? আর তুমিতাইন তো আমরার খোঁজ খবর লও না রে পুত। ই কিতা কইন চাচিজি? তাইন মাসে মাসে আপনারার চিকিৎসার লাগি, ঔষধর লাগি মাসে মাসে তাইন টেকা পাঠাইন। আর ই কিতা কইন যে আমরা খোঁজ খবর লই না? ই কিতা কও রে মাই? আমরা তো কুনু টেকা পাই না। চাচিজি, অউ কিতা কইন আপনে? কাইল তো কাটুশালি গেছে, আমি টেকা 5000 দিলাম। কাটুশালিয়ে কইলো, চাচার বুঝিন করোনা অই গেছে, ডাক্তরো লইয়া যাইতে অইবো। আমারে নিষেধ দিলো, কইলো, "বা, ইবা যাইবা না।" আমার আর মনে মানলো না। আইজকে তেরা মিয়া আইছে, কইলাম, "তেরা মিয়া, আয় চাচারে দেখিয়া আইরো।" আর অখন ইতা কিতা মাতরা আমি কিছু বুঝরাম না, চাচি। চাচি, গত মাসে আমিও তো টেকা 10,000 দিলাম, কেনে আপনারা পাইছইন না টেকা? ও পুতাইন, 2 দিন পরে আমি দুনিয়ার তনে যাইমুগি রে বা। আর আমারে লইয়া তুমরা ইতা কিতা খেলা শুরু করছো? কাটুশালিও তো আমারে তুমরা যে টেকা পাঠাও, ইতা কুনু টেকা দিছে না। হে তার বউর চিকিৎসার টেকার তনে আমারে কালকে 3000টা টেকা দিয়া কইছে, অগুন দি আমরা চিকিৎসা করাইতাম, ঘরো খানি খোরাকি আনতাম। বিশ্বাস করো রে পুতাইন, আসলে তুমার তান পাঠাইল টেকা আমি পাইছি না রে বা, আমি মিছা মাতরাম না রে বা। চাচাজি, আপনে যে মিছা মাতরা, ইখান তো আমি কইরাম না, বা ইখান তো আমরা কেউ কইতামও নায়। আমি তো প্রত্যেক মাসে মাসে 10,000 টেকা করি দেই আমি তান গেছে, কেনে আপনে পাইন না? এরপরে তো কনার ভাইও তো দিরা, এরপরে লন্ডন আমরার ফুফুও তো দিরা, আমরার মাঝে নিজর মাঝে তো আপনেও একলা গরিব, আর কেউ গরিব আছইন নি কউক্কা চাইন? আপনে তো পাইতা আপনার হক, এরপরে ই টেকা কিন্তু আপনে পাইন না। হক তো রে পুত পাইতাম, আমরার হক তো বেয়াক অই যার। তুমিতাইন যেন 5 লাখ টেকা দি সিএনজি কিনিয়া দিছলায়, ইখানও তো চালাইতা পারলা না, বেচিলাইলা তুমার চাচায়। আর অউ বেচার 5 লাখটা টেকা কাট্টুশালিয়ে নিলো, কইলো তার শেয়ারর ব্যবসা না কিতা অতাত লাগাইবো, আর টেকা যেগাত থাকবো মাসে মাসে আমরারে 10,000 টেকা দিবো। আমরার রে পুত ই 5 লাখরও খবর নাই, আর মাসে মাসে কইছিল যেন 10,000 টেকা দিবো, ইগুনও ঠিক মতো দেয় না। পয়লা 2-3 মাস দিছিল। ও চাচি, ইতা কিতা কইরা? আমরা তো প্রতি মাসে মাসে 25-30 হাজার, কুনু মাসে 35 হাজারও দিরাম, তারপরে কনা ভাইও দিরা। ইতা একটা টেকা আপনারা পাইন না? না রে পুত, আমরা বড় অত্যাচারর মাঝে আছি। অউ কয় মাস আগে আমরারে হউ অন্তনে কইলো, অউ ঘরো আইতাম, আমরা আইলাম রে পুত। অউ চাইয়া দেখো, অউবায়দি আরো 5 হাত বাড়াই দিছে। আমার তো নিজের ফুয়া উয়া নাই, কুনু সন্তানও পাইলাম না। ভাতিজা, এর লাগি আমি কুন্তা মাতি না রে বা। আর আমারও বয়স অইগেছে, আর হে যে কিতা কয়, কিতা করে, তে বুঝিয়া উঠতাম পারতাম না রে বা। ইটা তো অন্যায়, ইটা তো আপনার বিরুদ্ধে বিরাট অন্যায় করের। কাট্টুশ আলী কই? কাট্টুশ আলী ঘরো আছইন? তেরা মিয়া। ওই দাদুকা, আছে মনে হয়। কাট্টুশ আলী! এ কাট্টুশ আলী! এ কাট্টুশ আলী! এ কাট্টুশ আলী ভাই! সালাম আলাইকুম। আপনারা কোন দিন আইছইন? আমার লাগি বিদেশি চকলেট আনছইন? বস্তা লইয়া আইছি। কাট্টুশ আলী ভাই, রাধে, রাধে। চাচাজি তো কাইল রাইত ঘুমাইছইন। বড় বিচারো আছলা, 20 লাখ টেকার বিচার। বিচার করতে করতে ফজর পর্যন্ত বিচার অইছে। অউ সকালে আইয়া ঘুমাইছইন। রাখ বেটা তোর বিচার। এই, তুই কিতা ই বাড়িত অখনো রইছত নি? হে? গত বছর যে আইলাম, তোরে যে কইলাম, ইনো থাকতে না, ই গাঁও ছাড়িয়া যাইতে, তুই গেলে না? ইবার তুই গেলে না? চাচাজি, কেমনে যাইতাম? কিলা যাইতাম? চাচাজিয়ে যে আমারে অত মায়া করইন, আমার মা বাপে অত মায়া করছইন। অউ দেখউক্কা, আপনারা লন্ডন থাকি আইছইন, আমার লাগি একটা চকলেটও আনছইন। চাচাজিয়ে আমারে ডেইলি আমারে 30-40 টেকার চকলেটও কিনিয়া দেয়। যেবলা আইবা, পকেটো চকলেট লইয়া আইবা। দূর বেটা বেয়াদব, মুখে মুখে তর্ক করিস না। কাট্টুশ আলীরে ডাক দে। আপনে আমারে কেনে কুদা মারলা? কুদা মারলা কিতার লাগি? আপনে জানইন নি আমার স্থান কুনানো? চাচাজিয়ে যুদি আগর চেয়ারো বইয়া বিচার করইন, খরর চেয়ারো আমার স্থান। চাচাজি আগে থাকলে আমি কিন্তু খরে থাকি। এই হুন, চড় মারি দাঁত সবটি ফাটাইলিমু। মুখখান বন্ধ করি কাট্টুশ আলীরে ডাক দে। বেয়াদব। ও চাচাজি, আমারে বেরিয়েছইন। ও চাচাজি, জলদি আরবো, আমারে বিলাতি কুত্তাইন্তে বেরিয়েছইন। এই, এই বেয়াদব, কিতা মাতরে? কিতা মাতরে? আর উঠে, আর উঠে, চাচাজি। কিতা বে, কিতা অইছে বে? ও, তোমার পুষ্টিরে না বেরিয়েছে, আমারে মারলি বড়, দাঁত ফালাইতে বড়। কি করে? ইয়া আল্লাহ, তেরা মিয়া। ইয়া আল্লাহ, কিতা গো বইন, ভালা আছো নি? তুমি তো কোনদিন আইলা, আমার দিকে কইলা না। ইয়ে কইলা ভাই, আপনে তো কিছু মাতলা না। কোনদিন আইছো? আও, আও, ওই বাদ দেউক্কা। আমি যে গত মাসো টেকা দিলাম 10,000, ই টেকা কিতা চাচারে আনিয়া দিছইন নি? ই টেকা কই? ওবা, কাট্টুশ আলী, কালকে নু তুমারে টেকা 5,000 দিলাম। তুমি কইলা চাচা বেমার। তুমি আইনা বুঝিন 3,000 দিছো। তাও মিছা মাতছো, কইছো তুমার বউর ডাক্তরির পয়সা থাকি চাচারে 3,000 দিছো। ইতা কিতা? ও পুতাই, ইতা বাদ দেও রে বা, ইতা বাদ দিলাও। কিতা বাদ দিলে ইতা? এরে, ইনতাইন আওয়ায়ও কান মন্ত্র দিলাইছো। আর অনো দেও আনিয়া চাচারে, চাচারে এনে দেও, মায়া নু করতায় চাচারে। না, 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 আইজ পাইলাম তো কথা। আগর এক শ্লোক আছিল, যে পুরুষ নারীর কথায় আগে পিছে যায়, তার কপালো লাথি দিছে তার বাপ মায়। ইগু ভুল, ভুল। আমার বউয়ে বারবার কইছে, নিজে খাও, নিজর ধানরে তাজা করো খাইয়া। আমি খাইয়া না খাইয়া আপনারারে দিছি। আর আপনারা কিভাবে কইলা? আপনে যে 5,000 টেকা দিছলা, 5,000 টেকাতে বড় অইছি, কিন্তু আমি দিছি না তানরে। ইগুন আমি দিছি না কিতার লাগি? হউ তান 10 আর আপনার 5 মিলাইয়া 15 একলগে দিতাম। ইগুন রইছে অ্যাকাউন্টো, ব্যাংকো, একলগে তুলিয়া নিতাম। কাইল তান ইমার্জেন্সি করিয়া করি আমি 3,000 টেকা আমার বউর জুয়া থাকি দিছি। চাচাজি কিভাবে কইলা আমার চাচার ঘরো ভাই আমি ডাক্তারে গেছি না, আমি আজ এক সপ্তাহ ধরি বেমার। অখানউ মাতরাম তো, অখানউ মাতরাম, কিভাবে কইলা? ইয়া মাবুদ, আল্লায় এর লাগি তো বিপদ আপদ দিরা তুমারে। অউ তো কত নাই নিছইন কি তুমার বয়স তো। তুমি যে দেও আনিয়া দুই দিন বাদে বাদে টেকা। অয়, অয়। অউ তো বেটি জুয়ান বেটি চাচি, আল্লায় মাফ করতা। কত তোর বেমার, বেটির রাস্তা ভিতরর পাহাড় সকল দিন গেছে কি? তুমার 1000 বেমার। আইজ পর্যন্ত দেখো আমরা এখন পর্যন্ত ইমানি দায়িত্ব লইয়া আছি, গতিকে আমরার কুনু বেমার আজার নাই। কিন্তু তুমি চাচাজি মরি দিরায় কিন্তু 1000 বেমার লইয়া। হে, বিশ্বাস করতা না, আপনারা কইতা পারইন, লিগর থাকি করে আনলাম কেনে। চাচাজির হিয়ানি অইগেছে। আমার বউও ডরায়, আমিও ডরাই। এক গেলাসে যুদি পানি খাইলে আমার যুদি ডাকাতি অইযায়, তো আমার পার শেষ। আমার কে আছে, কে টানরা। হে, আর দেশো কেউ আছে নি? আপনারার জাগা সম্পদ হকল তো আমি দেখরাম। আমি দেখরাম, আমার যুদি বাতাস বাড়ি অইযায়, কিতা দেখতো কে? মাতউক্কা আপনারা। চুপ মিয়া বেয়াদব, মুখ বন্ধ করো। তুমার শরম করে নায় তুমি অতা মাততে? চাচা বুড়া অউক আর জুয়ান অউক, হাঁপানি অউক আর যেতা অউক, তুমি কুন বাটে চাচারে অউ ভাঙ্গা ঘরো দিলায়? হে? ওই দেখো, জাগাখান বন্ধ দুটো লাইয়া সাইডো বায় 2 আত না 3 আত হারাই দিছো, আবার ফাঁকা টাকা করিয়া তুমি রাখিলায়। ইতা কুন জাতর নীতি? কাট্টুশ আলী ভাই, বিদেশ থাকিয়া হুনতাম যে খালি আপনে টাল্টি বাল্টি করইন, হে? এর অতা মাররা, হের অতা মাররা। আইজকু তো বাস্তব প্রমাণ পাইলাম, হে? আপনে এই যে একটা যে বাটপারি করলা, কার লগে করলা? নিজর চাচার লগে করলা। ওটা উচিত করছইন নি আপনে, কউক্কা চাইন? তেরা মিয়া, তুমি আমার বয়সে ছোট। আল্লায় বিদেশ বাদেশ নিছইন গিয়া তুমার রান্দে। দুই আতে রুজি কররায়, টেকা পয়সা রুজি কররায়, এক সময় সাহায্য কররায়। এর লাগি অনো কুনু করলাও, অন্যায় জিনিস করিয়া গেলে আমি মাতি না। আমরা দোয়া কররাম করি, গতিকে তুমি না দুই আতে রুজি কররায় না, কিলা রুজি করলায় অনে? এই তনু তো নাই, কিলা বালা থাকের আমরার দোয়ায়। তুমি কিলা কইলায় আমি রক্তর লগে বেইমানি করছি? আমি রক্তর লগে বেইমানি করছি না, আমি এখনো এই রক্তর লগে বেইমানি করছি না। চাচাজি, বিশ্বাস করো, বাপর জাগাত তুমারে রাখছিলাম। আর তুমি আইজ অউ ভাইয়াইন্তর সামনে বেইজ্জতি করাইলায় আমারে। হে? কিভাবে তুমি তারার গেছে অউ কান মন্ত্র দিলায়? আমি জানি চাচি, তুমার সাদা দিলো কুনু কাদা নাই, তুমার নাম সুন্দর, তুমার মাঝে কুনু গরমিল নাই। যা ফেস অইলো গিয়া হউ বেটির মাঝে, হউ বেটিও হকলতা করছে। চাচি গো, পয়লাউ কইছলাম, পয়লাউ কইছলাম, চাচি যে অনো যে বিয়া করাইছি, তারে কইতাম পারছি না। বালা অইলা, বুঝিলা ঠিক আছিল না। আমি পয়লাউ বুঝ পাইছলাম গো মাই, তুমি ঘর ভাঙবায় গো মাই, তুমি ঘর ভাঙবায়। আজকে চিন্তা করো, যে ভাইয়াইন্তে কুনুদিন চউখ তুলিয়া চাইছে না, মায়া করি চাইছে, তুমার কারণে, তুমার কান মন্ত্রে আজকে তারা কিভাবে ভুল বুঝে। তারা আমি কুনানো হুনছি আমি টাল্টি বাল্টি করা। এই এলাকার মুখ্য বিচারী আমি, যোগ্য বিচারী আমি। আজকে আমি ছাড়া বিচার অয় না এই এলাকার। তুমার তান দুয়ায়, হ্যাঁ, তুমি তান সাহায্য কররায়। তুমি কিভাবে কইলায়? বিচারর 5000 টেকা নিছি আমি, 5 লাখ টেকা নিছি শেয়ারও নিয়া। শেয়ারও তুমি তান জানো না, দোষ নামি গেছে। এর বাদে তো আমি মাসে মাসে দিয়া যাইরাম, দিয়া যাইরাম না যে আজি। মাতো না কেনে বা? মুখো টেটা পড়ছে নি? এখন মাতো নায়। আইজ মরবায় কি কাইল মরবায়, এক ঠেং মাটিত আর এক ঠেং গাতো। মরি যিতায় পারো, আস্তা মাত মাতিয়া মরো। কাট্টুশ আলী, আমার বয়স অই গেছে, ই দুনিয়াত আমি আর বেশি দিন থাকতাম নায়। তবে তুই আমারে দেখাশুনা করে ইখানো ঠিক আছে, কিন্তু আমার লগে তুই বেইমানি খান করিস না, মিছা মাত খান মাতিস না। আমার ই দুনিয়াত আওলাদ নাই, আমার যেতা জাগা সম্পদ আছে, ইতাও তুই নাই নিবেগি। কিন্তু আল্লার দোয়াই, তুই আমার লগে বেইমানি খান করিস না, আর মিছা মাত খান মাতিস না রে বা। চাচাজি, আমি বেইমানি মাত মাতরাম আপনার লগে? কাট্টুশ আলী ভাই, কাট্টুশ আলী ভাই, অফ যাও, আর দেরি মাতিও না। ভাইসাব, এক কাজ করউক্কা, চাচার যে জাগা আছে, কাট্টুশ আলী ভাইর লগে একটা আমিন আনিয়া, অউ আমরা তাতে তাতে অউ জাগার বাট করিয়া আলাদা করি দেউক্কা। ইয়ে? চুপ! কুনু কথা না। ইগু তো সীতাবতী বাট, আমরা বাট করিয়া নিছি গি, আমি তুমার ঘর বানাম। কাট্টুশ আলী ভাই, এখনো কিন্তু ভাই কইয়া মাতাইরাম, আরো রইছে আমার। ভাইসাব, আপনারা একটু মন দি হুনুক্কা। আর 5 লাখ টেকা নিছইন আপনার, ইগুন তো লগ ছাড়ি দেউক্কা। আমি ইবার গিয়া আপনার অ্যাকাউন্টো আমি 10 লাখ টেকা পাঠাইমু। আমি দিমুনে চাচা আরো 5 লাখ, অউ 15 লাখ লইয়া অ্যাকাউন্টো থাকবো নে সুন্দরভাবে। আর কাট্টুশ আলীর লগে ই বেজাল দেখি আমি কিতা করতাম পারি, আমি না ইয়া ওকে দেখি শেষ করতাম পারি। না, দেখি কিতা, ইগু আমরা শেষ করি নিমু। আরো মাত রইছে, রাখো। আর ই অইছে, অউ আমার কিতা কতখান খেত করো যে তুমি, যেন যেন জাগা আছে, সম্পূর্ণ খেত তুমি আর করবায় না, আমি মানুষ দেখিয়া যাইমু। ইয়ে? আমার খেতটাও করবা না রে ভাই তুমি, আমারও খেত আমি মাইনষে করবো না, তুমি করার কাম। মানুষ দি করাইলে তো আইল ছিলাইয়া নিবো, কি জাগা বাদে পাইতায় না, তুমি তো বিদেশ বাড়ি থাকরায়, বুঝতায় নায় তো। আহা, নিলে আমরা নিবো, তুমার সমস্যা তো না। অন্য মাইনষে যুদি নেগি আমরা, মনে শান্তি পাইবো, কিন্তু নিজর মানুষই আপনে কররা কিতা? তুমি করো কিতা কররায়? তুমার এক চাচা, তুমি চাচারে দেখিয়া রাখতে পাররায় না, তুমি কি জাতর মানুষ? বাদ দেউক্কা ভাইসাব। আমার সোনা ভাই, তেরামি, আমি জানি না কেনে তুমি তান অত রাগ আমার উপরে। অত রাগ তুমার তান কিতার লাগি? কিন্তু বিশ্বাস করো, চাচা বউত আগে মাটির তলে, আজকে তান দুবরা গাছ থাকলো না কয় বড়, বেটিরও থাকলো নে, যুদি আমি খেয়াল না করতাম। হি? চাচাজি, 15,000 টেকার লাগি তুমি কিতা করলায়? হি? ভাই ভাই সম্পর্ক পৃথক করি ফেলাইলায়। ছি, ছি, ছি। তুমি ডুফি ফাকি রে বাবা। তুমি ডুফি ফাকি। হারামি। আমি যুদি খেয়াল নজর না করতাম, আইজ কয়বরো থাকলায় নে, কয়বরো দুবরা গাছ থাকলো নে। তুমার ওগো মাই দুবরা গাছ থাকলো নে। হি? নিজে খাইয়া না খাইয়া চিকিৎসা, তারা তো যা দিবার দিছে নি, কিন্তু তো দিছি। হে? এর বাদে আমি তো নিজর পকেট থাকিও দিরাম। এর বাদে কিভাবে আমরার ভাইয়াইন্তর লগে মাইরটা লাগাইয়া লইলে? তুমার কয়বরো দুবরা গাছ উঠলো নে। দুবরা গাছ উঠলো নে। আইজ দেখো কি কথা কাটাকাটি লাগাইয়া আইজ ভাই ভাই সম্পর্ক পৃথক করলায়। তেরামি, হুনো ভাই, ইতা জাগা সম্পত্তি যুদি তুমি অন্য মানষর গেছে দেও, তাইলে বাদে জাগা আর পাইতায় নায় তো। মানষে লেখাই লিবো রে ভাই। লেখাইয়া নেউক্কা, মানষে লেখাইয়া নেউক্কা, তেমন মনে শান্তি পাইবো। চাচাজি, আপনে কুনু চিন্তা করবা না। আল্লায় যতদিন আপনারে বাঁচাইয়া রাখবো, আমরার বাড়িত থাকবা। ঠিক কিতা কও রে পুত? জি অয়, আমরার লগে আউক্কা। আরেকটা জিনিস কইরাম, কাট্টুশ আলী ভাই, না কইয়া পাররাম না। বিশ্বাসঘাতকতা নিজর মানষর লগে করইন না যে, বুঝছইন? নিজর রক্তর লগে করইন না যে। বিশ্বাসঘাতকতা কে করে? নিজর মানষে করে, আপন মানষে করে। আর এই আপন মানুষটা অইলা গি আপনে, আপনে বিশ্বাসঘাতকতা করছইন। একটা জিনিস জানিয়া রাখউক্কা ভাইসাব, আল্লায় যুদি কেউরে কানো ধরি উপরেদি টানইন, কুনু বন্দায় তারে পাও দি টানিয়া নিচে লামাইতো পারতো নায়, বুঝছইন নি? আপনেও কিন্তু চাচারে চাইছলা নিচে টানিয়া লামাইতা, ইনশাআল্লাহ পারতা নায়, আর পারছইন না। চাচাজি, আউক্কা, আউক্কা, আউক্কা। ছি। দেখলায় নি কি ডাকাতি করছে বেটা? হ্যাঁ? জাগা সম্পদ যা আছে হকলতা নেওয়াই নিল, সবতা নেওয়াই নিল। আল্লায় জানে আমার ভাইয়াইন্তর গেছে কিতা কইছে। তুই এখান জানিস কি? আল্লায় যুদি কেউরে কানো ধরি উপরেদি টানে, তুমি আমি না আস্তা দুনিয়ার বন্দা অকলে টানিয়া না নিচে দি নামাই দিতো না। বেটার 5 লাখ আমি খাই দিছিলাম, ও তো পাইছে 15 লাখ। দেখো, আল্লায় দিলে থাপ্পড় মারিয়া দেয়। আপনার হকলতা গেলো গি স্যার। কিতা করবে? কিচ্ছু করার নাই। আমি তো শয়তান। আর শয়তানর শয়তানি ফল দুনিয়াত ভোগ করি যাওয়া লাগবো। আর যুদি বারা মানষর লগে উনিশ বিশ কাম করতাম, তে নিজরও গুনতে মনে করলে চাইল নি। নিজর আপন চাচার লগে বেইমানি করছি। মানে আস্তা গুষ্টির হকল নিতে বাদ দিলাইছে। ডাকর একটা কদম দিছেন। ডাকর একটা কথা আছে না, আপন থাকি পর ভালা। কি কারণে জানেন? ও আমার লাখান স্বার্থপর অকলর লাগি। এক কাম কর, চাচাজি তো এখনো দুনিয়াত আছে, যুদি কিচ্ছু একটা অই যায়, তে তো বাদে মাফ চাওয়ার সুযোগ পাইতাম না। গিয়া মাফ চাইলে, চাইয়া নানি, যেহেতু তান বাচ্চা কাচ্চা নাই, সম্পদ তো অকল আমারেউ দিয়া যাইবা, হেরা লইন না, এরা নিবো। সবটা মরার আগে যদি একটা সই লইলে, কিন্তু কাম অই গেছে। চাচাজি, ছোট মুখে একটা বড় কথা। কইলা। আপনে মাফ চাইতা আপনার চাচার গেছে, কারণ আপনার রক্তর লগে আপনে বেইমানি করছইন। আপনে মাফ চাইতে অইলে মন পরিষ্কার করিয়া গিয়া আপনে মাফ চাউক্কা। সম্পত্তির লোভে গিয়া মাফ চাইলে আপনে মাফ পাইতা না। কারণ কিতা জানইন নি? দুনিয়াত যতদিন পাওর উপরে খাড়া আছইন, অতদিন আপনে সম্পদর মালিক। মরি গেলে কুন্তাউ নাই চাচাজি। মিঠা করার গুয়ায় মিঠা খাইয়া খাইয়া মূল্যবান কত কইছে। আচ্ছা, আপাতত মন পরিষ্কার করিয়া গিয়া মাফ চাই, বাদে বাদেরটা দেখা যাইব। তবে ইখান উচিত অইছে না, চাচাজির লগে ইলা বেইমানি করা, স্বার্থপরতা করা। ঠিক কইছো তুমি। আও, চলো।